ఇది ఈస్ట్ సార్, ఇది సౌత్. సౌత్ కదా, మరి సౌత్లో అంత ఓపెన్ ప్లేస్ సౌత్లో ఇక్కడ నుంచి ఇట్లా మన ఇంజనీర్ కొంచెం సారీ కొంచెం ఎక్కడెక్కడ ఏ ఫ్లోరింగ్ చేస్తున్నామో ఫ్లోరింగ్ సర్టిఫికేట్ కింద ఫ్లోరింగ్ అంట ఏ టైల్స్ చేస్తున్నామో డిస్ప్లే చేస్తున్నాం మన స్టాల్స్లో ఏ ఫ్లోరింగ్ ప్రాసెస్ యూనిటీ ఇక్కడ ప్రాసెస్ యూనిటీ మనం అన్నారు కదా సార్, గ్లాస్ వచ్చినాక అక్కడ డిస్ప్లే ఉంటుంది, ఇక్కడ కూడా గ్లాస్ వస్తుంది సార్. దానిలో ప్రాసెసింగ్ ఉంటే మీకు చెప్పారు ఇక్కడ గ్లాస్ ఇదంతా ప్రాసెసింగ్ అన్న ఎనికి రాదు. ఇక్కడ మనకు మధ్య భాగం ఇక్కడ లోపలికి వస్తుంది, బాటిల్ ఇక్కడ మనం బాటిల్ చేసుకుంటాం. ఎందుకంటే మనకు మార్నింగ్ 10 లోపల నీరు అవుతుంది, 10 లోపల 1 o'clock లోపల పాస్ అవుతుంది. మనకి మనుషులు వచ్చేవాళ్ళు అంతా స్టెయిన్లెస్ డిస్ప్లే చేస్తాం. ఆయుర్వేద మన యోగా ఫోటో పెట్టి రాసి ఇక్కడ మనం జాగింగ్ వల్ల ఏమేమి లాభాలు జాగ్రత్త ప్లస్ నీరు అది కూడా మనం ఏమేమి ఉంటాయి 2000 years రాసింది పురాణంలో రాసింది. డిస్ప్లే ఎట్టాలంటే ఫుడ్ ఆర్గానిక్ 100% హెల్తీ ఆయుర్వేదిక్ 100% మనం ట్యాబ్లెట్లు కనుక్కున్నప్పుడు గోళీలు ఏం కనుక్కున్నప్పుడు గోళీ అనేది లేనప్పుడే ఇంకా ఔషధాలు పని అది ఆ హిస్టరీ అనేది మా విశ్వాసపేట మీరు కొంచెం గైడ్ చేయాలి. ప్రైవేట్ వాళ్ళకు నామ్స్ పెట్టి 5,000 చెట్లు ఉంటే ఆ 5,000 చెట్లకు 10,000 చెట్లు 10,000 చెట్లకు 2 లీటర్లు పర్మిషన్ 2 లీటర్లు అంత స్టాండర్డ్ పని. ప్లస్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ కూడా వీళ్ళకి ఉన్నారు కదా. ఎటువంటి సార్ జనార్దన్ గారు ఎవరికైతే జిల్లాలకు మేము ఇస్తామో ఇచ్చినప్పుడు నేను కాంట్రాక్ట్ కమ్మంటాం. చిల్లింగ్ సెంటర్ టైప్ మీ చిల్లింగ్ సెంటర్ టైప్ మేము 1000 లీటర్లకు మ్యానుఫ్యాక్చర్ మీతో తెచ్చుకోవాలి. ఇలాంటి మిషన్లు పెట్టుకోవాలి. దాన్ని ఖరాబ్ కాకుండా వేయడానికి భీమలా నాయక్ కూడా తయారు చేసి భీమా నాయక్ కూడా ఇస్తారు. మొత్తం 6 months వరకు ఖరాబ్ అవుతుంది. ఆయనది మనం ఐఎస్ఐ స్టాండ్ తీసుకొని వాల్యుయేషన్ చేయాలి. అది తర్వాత మీ దగ్గర మిషన్ కొనుక్కోవాలి. అంటే గాలికి నేను నింపుకొచ్చిన పాకెట్ చేసి అమ్ముతా అంటే అది ఏమైనా అయిందంటూ మనం కాపెట్టుకోవచ్చు. ఎట్లా ఖరాబ్ చేయాలి, చాలా శక్తులు, దీన్ని ఎట్లా ఇబ్బంది పెట్టాలి, దీన్ని ఎట్లా ముద్ర వేయాలా అనేది దాని మీద ఉంటుంది అన్నమాట. కనుక ఛాన్స్ ఇవ్వతుంది. ఎందుకు అవుతున్నాం మనం అంటే అద్భుతంగా ప్రొజెక్షన్ చేసి ఎవరికైనా చూస్తే ఇది కనపడట్లేదు. ఇది కనపడి దీన్ని చూసి దీని లెవెల్లో వాళ్ళ ఇంట్లో చిన్న చిన్న యూనిట్ పెట్టుకున్నా ఇది వస్తుంది అన్నమాట. బ్రాండింగ్
ప్రపంచంలోనే వరల్డ్లో ఒక కేఫ్ దాదాపు ఒక 25 కోట్ల వాల్యూతో పెట్టినటువంటి వరల్డ్లోనే ఎక్కలేదు. 10 కోట్లు 10 కోట్లు దిగి వాల్యూ 10 కోట్లు. ఒక 20-25 కోట్లతో ఒక కేఫ్ నగరం నడిబొడ్డున ఎందుకు లేట్ అయిందంటే 45 ఫీట్ లోపలికి పోయింది. 55 ఫీట్ మొత్తం రోడ్ మార్కెట్ టోటల్గా. రమేష్ గారు ముందుగా ఇతను కూడా మీకు కూడా రమేష్ నీవు కూడా మీకు కూడా ఈ గ్లాస్ మట్టి గ్లాస్ పెడదాం. చూడండి మట్టి గ్లాస్ పెడదాం. మట్టి గ్లాస్ పెడదాం. ఇప్పుడు ఇది ఎక్కాలంటే కుమ్మర్ల వృత్తి కుమ్మర్ల వృత్తి వాళ్ళకు వెనకటి నుంచి మన ఈ వృత్తికి లింక్ ఉంది కదా సార్. కుమ్మర్ల వృత్తి ఉండాలి. రెండవది ఆరకట్టికెళ్ళది ఉండాలి. గొర్రెలది తర్వాత మత్స్యకారులది ఉండాలి. దాన్ని ట్రెడిషనల్ ఫుడ్లో అవి వచ్చేటట్టు మీరు ప్లాన్ చేసుకోండి. అక్కడ వరకు వృత్తిపరమైన దానిలో మాత్రం మొత్తం గిరి ఉంటుంది. ట్రెడిషనల్ ఫుడ్ అది ఉంటుంది. ఆ రకమైన ఫుడ్ పెట్టాలి. మట్టి పాత్రలు కంపల్సరీ మట్టి డిజైన్ చేయించండి. మేము ఒకరికి కుమ్మర వృత్తికి 2 ఎకరాలు కేటాయించిన ల్యాండ్ కేటాయించిన వాళ్ళు తయారు చేస్తున్నారు. ఏదమైనా ఆమెకు వాళ్ళు డిజైన్ చేస్తే అవి వాళ్ళే సప్లై చేస్తారు. బ్రాండింగ్ వేసి ఇస్తారు. నీరా అని చెప్పేసి తయారు చేసి ఇస్తారు. మట్టి గ్లాసులు డిజైన్ ఉన్న మట్టి గ్లాసులు అప్పుడే చిల్డ్ ఉంటుంది. ఓపెన్ చేసుకొని సర్వ్ చేసినట్టు అప్పుడు తాగినట్టు నీరుగా పెట్టాలి. పాకెట్ బెల్లం బెల్లం తర్వాత మనం ఏమేమి చేయొచ్చు ఇంకా సిరప్ వస్తుంది. చక్కెర 3 రకాలుగా చేయొచ్చు. ఒకటి తేనె మాదిరిగా, రెండవది బెల్లము, మూడవది గ్రాన్యూల్స్. 4 రకాలది మీరు ప్లాన్ చేయాలి. స్మాల్ మేజర్ది నందనమ్మ చెప్పింది. మేజర్ 3 చేయండి. 4 చేయాలి. వచ్చి కొనుక్కొని పోతుంది. తర్వాత కమిషన్ గారు అది ఎట్లుండాలంటే మన పాకెట్ సీల్ ఉన్నది ఇంటర్నేషనల్ స్టాండర్డ్లో ప్యాకింగ్